హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్9 తెలుగు యూట్యూబ్ ఛానల్. నా పేరు షాజహాన్. అక్కడ చూడండి, సెమీ ఆటోమేటిక్ వాషింగ్ మిషన్ కనెక్షన్ ఎలా ఇవ్వాలి ఏంటనేది ఈ వీడియోలో అయితే ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. ఎక్స్ప్లెయిన్ చేసే ముందు నా ఛానల్ను కొత్తగా చూసే వాళ్ళు ఎవరైనా ఉంటే లైక్ చేయండి, షేర్ చేయండి, సపోర్ట్ కూడా చేయండి. ఇలాంటి వీడియోలు ఇంకా చేసే అవకాశం అయితే ఉంటుంది. ఓకేనా? ఇంకెందుకు లేటు, మనం అయితే మెయిన్ టాపిక్లోకి అయితే వెళ్ళిపోదాం. అక్కడ చూడండి, కనెక్షన్ ఎలా ఇవ్వాలి ఏంటనేది ఈ వీడియోలో అయితే ఎక్స్ప్లెయిన్ చేస్తాను మీకు. ఇప్పుడు టోటల్ కనెక్షన్ చూడండి అక్కడ ఎలా ఇచ్చాను. ఇప్పుడు మనకి వాష్ చేసి మోటార్ ఉంది కదా, దాంట్లో నుంచి అయితే 3 వైర్లు వస్తాయి. డైర్ మోటార్లో నుంచి 3 వైర్లు వస్తాయి. మనకి టైమర్లో నుంచి 4 వైర్లు వస్తాయి. కండెన్సర్లో నుంచి 4 వైర్లు వస్తాయి. మనకి అలారంలో నుంచి అయితే 2 వైర్లు వస్తాయి. మనకి డైర్ మోటార్కి టైమర్ వస్తుంది, దానికి అయితే 2 వైర్లు వస్తాయి. ఓకేనా? ఈ టోటల్ కనెక్షన్ ఎలా ఇవ్వాలి ఏంటనేది ఈ వీడియోలో అయితే చూడండి ఫ్రెండ్స్. అక్కడ మీకు స్కీమ్ మీద కనబడుతుంది. ఓకేనా? ఎలా ఇచ్చాను ఏంటనేది కరెక్ట్గా చూడండి. కరెక్ట్గా చూస్తే మీకు అర్థమవుద్ది. ఓకేనా?